Friends, how are you all? I hope you are doing great. ఇప్పుడు చూస్తున్న వీడియో వచ్చేసి మా మామ వాళ్ళది ఫార్మింగ్ ల్యాండ్ అండి. ఇది వచ్చి ముదివేట దగ్గరలో ఎర్మద్వారపల్లి అని తంబలపల్లి కాన్స్టిట్యున్సీ వస్తుంది, రాయచూర్ డిస్టిక్. రీసెంట్గా 15 days బిఫోరు మా మామ వాళ్ళ ఇంటికి వెళ్ళాను. అక్కడ వాళ్ళ పొలం దగ్గరికి వెళ్తే వీడియోని షూట్ చేశాను. అక్కడికి వెళ్ళి అప్పుడే సమ్మర్ స్టార్ట్ అయిపోయింది ఫిబ్రవరిలోనే. చూడండి, ఇప్పుడు ఈ టమాటా చెట్లు ఉన్నాయి కదా, ఈ టమాటా చెట్లకి కట్టలు నాడుతున్నారు. ఎండ అయినా వాళ్ళకి తప్పదు పాపము. బా